بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ހުރިހާ ކުދިން ވެސް ރަނގަޅުވާނެ ކަމަށް އުސްތާޒު ބަލަނީ އިނގޭ. މަޑުމަޑުން މައިކް ތެރޭގަ ހުރިހާ ކުދިން ވެސް ވާހަކަ ދައްކަން ވާނެ އިނގޭ. އަޅުގަނޑުމެން މިހާރު ފިލާވަޅުތަކުން އާދެވިފަ މިވަނީ ވުޟޫގެ ސުންނަތްތަކާ ހިސާބަށް. ކޮބާތޯ ވުޟޫގެ ސުންނަތްތަކަކީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ވުޟޫ ކުރަން ފެށުމުގެ ކުރިން ބިސްމިއްލާހި މިފަދައިން ކިޔުން، ބިސްމިއްލާހި ކިޔުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا وضوء لمن لم يذكر اسم الله عليه. ބިސްމިއްލާހި ނުކިޔާ މީހަކަށް ވުޟޫއެއް ނުވޭ. އެހެންވީމާ، ވުޟޫގެ ސުންނަތެއް މީ. ވުޟޫގެ ފަރުޟުތައް އޮތީ ކޯންޗަކު؟ ޤުރުއާނުގެ އާޔަތުގަ އޮތީ ވުޟޫގެ ފަރުޟުތައް ދޯ؟ އިއްޔެ ކިޔެވީމަ އާޔަތެއް. يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين. ދޯ؟ މި އާޔަތުގެ މަތީ ކޯންޗެއް؟ ވުޟޫގެ ފަރުޟުތައް. މިހާރު އޮތީ ވުޟޫގެ ސުންނަތްތައް. އޭގެ ތެރޭގަ ފުރަތަމަ ކަމަކީ ކޮބާ؟ ބިސްމިއްލާހި ކިޔުން. ވުޟޫ ކުރަން ފެށުމުގެ ކުރިން ބިސްމިއްލާހި ކިޔުން. އަދި ހަމަ އެގޮތަށް ސިވާކު ކުރުން. ކޮބާ ސިވާކު ކުރުމަކީ؟ ދަތް އުނގުޅުން. މަޑުމަޑުން އިނގޭ ޖަވާބު ދޭނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ހުރި ޙަދީޘް ބަސްފުޅުތައް އަޅުގަނޑުމެންނަށް އިވިގެން ހިނގައްޖެ އިއްޔެ. ދަތް އުނގުޅުމުގެ މާތްކަމާ ބެހޭ ގޮތުން ދޯ؟ ދަތް އުނގުޅުމަކީ ވަރަށް މާތްކަމެއް. ދަތް އުނގުޅަންވީ ވަގުތުތައް ވެސް އަޅުގަނޑުމެން އިއްޔެ ކިޔަވާފީމު ދޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެޔަށް ވަދެފިއްޔާ އެންމެ ފުރަތަމަ ކުރައްވާ ކަމަކީ ކޮބާ؟ ދަތް އުނގުޅުން. ދަތް އުނގުޅުން ދޯ؟ އެންމެ ފުރަތަމަ ވެސް ކުރައްވާ ކަމަކީ ދަތް އުނގުޅުން. އެހެންވީމާ ދަތް އުނގުޅުމަކީ ވުޟޫގެ ސުންނަތެއް. ތިންވަނަ ކަމަކަށް ދެ އަތްތިލަ ތިން ފަހަރު ދޮވެލުން. މިހާރު މިސާލަކަށް ކުއްޖަކު މިސްކިތަށް ވުޟޫ ކުރަން ދަނީ، ފެން ދާންޏެއް ހުރި. އެކުއްޖަކު އަތް ނުދޮވެ ފެން ދާނި ތެރެއިން އަތް ބާނާނެތަ؟ ފުރަތަމަ ޖެހޭނެ އެއްޗަކުން ފެން އަޅައިގެން ރީތިކޮށް އަތް ދޮވެލަން. ދެ އަތްތިލަ ރީތިކޮށް ތިން ފަހަރު ދޮވެލަން. އޭގެ ފަހަރުގަ ފެން އެތީގެ ތެރެއިން އަތްލާން ވާނީ. އެ އަތުގަ ހުރެދާނެ ނަޖިހެއް ވެސް ހޭކިފަ، ހަޑި އެއްޗެއް ވެސް ހޭކިފަ. ހުރެއްޖިޔާ ކިހިނެއް ވާނެ؟ ފެން އެތި ތަޣައްޔަރުވާނެ، ތަޣައްޔަރުވާނެ. އެހެންވީމަ ފުރަތަމަ ވެސް ޖެހޭނެ އެއްޗަކުން ނޫނީ ދާނިން އޮއްސައިގެން ވިޔަކަސް ކިތައް ފަހަރު އަތް ދޮވެލާނީ؟ ތިން ފަހަރު. އޭގެ ފަހުގަ ދާންޏަށް ވެސް އަތްލާން ވާނީ. މިހާރު ދެން މި ހުންނަނީ މި އިސްކުރު. އިސްކުރު ހުރި ކަމުގަ ވީ ނަމަވެސް، ތިން ފަހަރު ޖެހޭނެ ކީއްކުރަން؟ އަތް ދޮވެލަން. ތިން ފަހަރު ޖެހޭނެ އަތް ދޮވެލަން. ހަތަރުވަނަ ކަމަކަށް، އަނގަޔަށާ ނޭފަތަށް ފެންލުމުގަ މުބާލަޣާ ކުރުން. މުބާލަޣާ ކުރުމަކީ ކޮބާ؟ އެ ކުރަން އޮންނަ ވަރަށްވުރެ އިތުރަށް ކުރުން. ކޮބާ އަޑުއަހައްޗޭ؟ ކޮބާ؟ އަޑުއަހައްޗޭ އިނގޭ ކުދިންނޭ. މުބާލަޣާ ކުރުމަކީ ކުރަން އޮންނަ ވަރަށްވުރެ އިތުރަށް ކުރުން. މިސާލަކަށް، އަތުގަ ފެންލާން ޖެހެނީ ކިހާ ހިސާބަކަށް؟ އުޅަނބޮއްޓާ ހިސާބަށް. މިއަށްވުރެ މައްޗަށް އަރުވާލުމަށް މި ކިޔަނީ ކީއްކުރުން؟ މުބާލަޣާ ކުރުން. އެ އޮންނަ ވަރަށްވުރެ އިތުރަށް ކުރުން، އިތުރަށް ކުރުން. އިނގޭ؟ ނޭފަތަށް ފެންލާއިރު ކުޑަކޮށް މިހެން ނޭފަތުގެ އެތެރެއަށްވުރެ މައްޗަށް ކުޑަކޮށް ދަމާލާ ފެންފޮދު ފޮނުވާލަން ޖެހެނީ. އެކަމަކު ރޯދަވެރިޔާ އެކަން ކުރަން ވާނެތަ؟ ރޯދަވެރިޔާއެއް އެކަމެއް ނުކުރާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮތީ، وبالغ في الاستنشاق، ނޭފަތަށް ފެންލާއިރު މުބާލަޣާ ކުރާށޭ، إلا أن تكون صائما، ރޯދައަށް ހުންނަންޏާ މެނުވީ. އޭގެ މާނައަކީ ރޯދައަށް ނުހުންނަ މީހާ އެގޮތަށް ކަންތައް ކުރާ. ރޯދަވެރިޔާ އިސްތިންޝާޤު ކުރާއިރު މައްޗަށް ފެން ދަމާނެތަ؟ ނުދަމާނެ. އެއީ ކީއްވެގެން؟ ކަރުތެރެއަށް ފެން ގޮއްސާނެތީ. އެހެންވީމަ ނޭފަތަށް ކިރިޔާ ކުޑަކޮށް ފެންލާނީ ރޯދަވެރިޔާ ނޫން މީހުން. ރޯދަވެރިޔާ ލާނީ ކުޑަކޮށް ފެން. ރޯދަވެރިޔާ ނޫން މީހުން ކީއްކުރާނީ؟ ކުޑަކޮށް އެތެރެއަށް ދަމާލާނީ. އެއީ ކީއްކުރުމެއް؟ މުބާލަޣާ ކުރުން. ވަރަށް ރަނގަޅު. އެހެން ފޮތުގަ ނޯޓު ކޮށްލަން ޖެހޭނެ މިހާރު މުބާލަޣާ. މުބާލަޣާ. މުބާލަޣާއަކީ ކީއްކުރުން؟ ކުރަން އޮންނަ ވަރަށްވުރެ އިތުރަށް ކޮށްލުމަށް މި ކިޔަނީ މުބާލަޣާ ކުރުން. ވަރަށް ރަނގަޅު. ހަމަ އެގޮތަށް ކަނާތްފަޅި އިސްކުރުން. ކަނާތްފަޅި އިސްކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، كان يحب التيامن في تنعله وترجله وطهوره وفي شأنه كله. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިވާނަށް އެރުމުގަޔާ، ފައި އެޅުމުގަޔާ، ޠާހިރުވުމުގަޔާ، އެކަލޭގެފާނުގެ ހުރިހާ ކަމެއްގަވެސް ކީއްކުރައްވައޭ؟ ކަނާތްފަޅި އިސްކުރައްވައޭ. އެހެން ޙަދީޘެއްގަ އައިސްފަވަނީ ބޮލުގަ ފުނާއަޅާއިރުވެސް ފުރަތަމަ އަޅުއްވަނީ ކަނާތްފަޅީގަ، އެއަށްފަހު ވާތްފަޅީގަ. އެހެންވީމަ ކަނާތްފަޅި ޖެހޭނެ އިސްކުރަން. ވުޟޫ ކުރާއިރުވެސް ކީއްކުރަނީ؟ ކަނާތްފަޅި އިސްކުރަނީ. ހައެއް. ގުނަންތައް ތިން ފަހަރު ދޮވެލުން. ދޮންނަ ގުނަންތައް. ދޮންނަ ގުނަވެން ވެއްޖިއްޔާ ޖެހޭނެ ތިން ފަހަރު ދޮންނަން. ބޮލާ ކަންފަތް ދޮވޭތަ؟ އާ، ފެން ފޮހޭނީ. އެހެންވީމަ ބޮލާ ކަންފަތުގަ ފެން ފޮހެނީ ކިތައް ފަހަރު؟ އެއްފަހަރު، އެއްފަހަރު. ދޮންނަ ގުނަވަންތައް ޖެހޭނީ ކީއްކުރަން ކިތައް ފަހަރު ދޮންނަން؟ ތިން ފަހަރު. ދޮންނަ ގުނަވަންތައް ޖެހޭނެ ތިން ފަހަރު ދޮންނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ކަންތައް ކުރެއްވި. ތުނބުޅި ވިނަވާލުން. އޭގެ މާނައަކީ މިހާރު ތުނބުޅި ހުންނައިރު، ތުނބުޅިއަށް ކިހިނެއް ލާނެ؟ ފެންލާފަ މިހެން ކުޑަކޮށް ހާކާލަން ޖެހޭނެ، ވިނަވާލަން ޖެހޭނެ ކުޑަކޮށް، ފެން ހާކާލަން. ކީއްކުރަން ވެގެން؟ މިތަންތަނުގަ ފެން ޖައްސާލަން ވެގެން ދޯ؟ އެހެންވީމަ ތުނބުޅި ހުންނަ ކުއްޖެއް ވެއްޖިއްޔާ، ތުނބުޅި ހުންނަ މީހެއް ވެއްޖިއްޔާ، ތުނބުޅީގަ ޖެހޭނެ ރަނގަޅަށް ފެން ވިނަވާލަން ހާކަން. ތިކުދިން ޖެހޭނެ ގެޔަށް ގޮސް މަންމަމެންނަށް ކިޔާދޭން، ބައްޕަމެންނަށް ކިޔާދޭން. އެއީ ޢިލްމުގެ ބޭނުމަކީ. ފީނިމެންނު ޢިލްމު ގުނޭ ކުއްޖާގެ އަދަބުތަކުގެ ތެރޭގަ އެހެން މީހުންނަށް އެކަންތައް ފޯރުކޮށްދޭން ޖެހޭނެ ދޯ؟ އެހެންވީމަ މި ވާހަކަތައް ޖެހޭނެ ކިޔާދޭން، މަންމަމެންނަށް ކިޔާދޭން، ބައްޕަމެންނަށް ކިޔާދޭން، ގޭ މީހުންނަށް ކިޔާދޭން. ތުނބުޅީގަ ކީއްކުރާށޭ ޖެހޭނީ؟ ތުނބުޅި ވިނަވާލަން. ވިނަވާލުމަކީ ކޮބާ؟ ރީތިކޮށް މިހެން ފެން ޖައްސާލުން. އެއީވެސް ވުޟޫގެ ސުންނަތެއް. ގުނަންތަކުގެ އަތް އުނގުޅާލުން. އެހެންވީމަ މިސާލަކަށް ކުއްޖަކު ވުޟޫ ކުރަން އިސްކުރު ދޮށް ގޮއްސަ މިހެން ހަދާފަ އިސްކުރަށް އަތް ދިއްކޮށްލީމަ ރަނގަޅުވާނެތަ؟ ނޫނީ ފައިގަ ފެން ހާކާލާއިރު މިހެން އިސްކުރުން ހަދާލީމަ ރަނގަޅުވާނެތަ؟ ވުޟޫގެ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތެއް ކުއްޖާ ދޫކޮށްލީ އެގޮތަށް ހެދީމަ. އެހެންވީމަ ކީއްކުރާނީ؟ ކީއްކުރާނީ؟ ގުނަންތަކުގަ ޖެހޭނެ އަތް ހާކާލަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބެހޭ ގޮތުން ޙަދީޘް އައިސް އޮތީ، رأيت النبي صلى الله عليه وسلم يتوضأ فجعل يدلك ذراعيه. އެކަލޭގެފާނު ވުޟޫ ކުރައްވާ، އެކަލޭގެފާނު އުޅަނބޮށީގަ ތަންތަން ވަރަށް ރީތިކޮށް ފެން ޖައްސަވާލައްވައި ހާކާލާފަ. އެހެން ވުޟޫ ކުރާއިރު ޖެހޭނެ ވަރަށް ރީތިކޮށް ފެން ހާކާލަން. ފައިތަންތަނުގަ ޖެހޭނެ ރީތިކޮށް މިހެން ކީއްކުރަން؟ އަތް ހާކާލާފަ ވުޟޫ ކުރަން ޖެހޭނެ. އެހެންވެ އެއްވެސް ކުއްޖަކު މީގެ ފަހުން ވުޟޫ ކުރާއިރު ފެން ގެންގުޅޭ ޝަވަރުން ފެން ޖަހާލާފަ ނިންމާނުލާތި. ކީއްކުރާނީ؟ އަތް ހާކާލަން ޖެހޭނެ. އިނގިލިތައް ދޭތެރޭގަ ޖެހޭނެ ރީތިކޮށް، ކުޑަވާ އިނގިލި ނޫނީ އިނގިލިތަކުން ޖެހޭނެ. އަތުގެ އިނގިލިތަކުން ޖެހޭނެ، ފައިގެ އިނގިލިތަކުން އެއް އަތުން އަނެއް އަތުގެ އިނގިލިތަކު ދޭތެރޭ ޖެހޭނެ ކީއްކުރަން؟ ފެން ޖައްސާލަން ޖެހޭނެ. ފެން ޖައްސާލަން ޖެހޭނެ. ދެއަތާ ފައިގެ އިނގިލިތައް ވިނަވާލުން. ދެންމެ މިކީ މި ވާހަކަ. ކީއްކުރަން ޖެހޭނެ ދެއަތާ ފައިގެ އިނގިލިތައް؟ ބަލަ. ވުޟޫ ކުރާއިރު ޖެހޭނެ މިހެން ހަދާލާފަ ފެން ހާކާލަން ރީތިކޮށް. އިނގޭ؟ ބަލަ، ފެނޭތަ އެބަ؟ މިހެން ހަދާލާފަ ޖެހޭނެ ފެން ހާކާލަން. އަދި ފައިގެ އިނގިލިތަކުގަ ޖެހޭނެ ކީއްކުރަން؟ މިހެން ކުޑަވާ އިނގިލިން ރީތިކޮށް ފެން ޖައްސާލަން ޖެހޭނެ. ނޫނީ މިހެން ހަދާލާފަ ހުރިހާ އިނގިއްޔަކުން ފެން ޖައްސާލަން ޖެހޭނެ. އިނގޭ؟ ބަލައްޗޭ ހުރިހާ ކުދިން. އުސްތާޛު ހަދާ އެއްޗެއް. ފައިގަވެސް މިތަނުގަވެސް ޖެހޭނެ ރީތިކޮށް ފެން ޖައްސާލަން. ގިނަ ކުދިން ވުޟޫކޮށްގެން އަންނައިރު ހުންނާނެ މިތަނުގަ ފެން ޖެހިފައި. އެއީ ކީއްވެގެން؟ އެއްކަލަ ސުންނަތް ދޫކޮށްލެވުނީމަ. ގުނަންތަކުގަ އަތެއް ނުވެ ހާކާ. އެހެންވީމަ ވުޟޫ ކުރާއިރު ޖެހޭނެ ރީތިކޮށް މިހެން ފެން ހާކާލަން. އިނގިލިތަކުގަ ފެން ހާކާލަން. އެހެންވީމަ އެއްވެސް ކުއްޖަކު މީގެ ފަހުން ވުޟޫ ކުރާއިރު އިސްކުރު ދޮރަށް ގޮއްސަ މިހެން ފައި އިސްކުރަށް ދިމާކޮށްލާފަ ނާންނާތި އެއްވެސް ކުއްޖެއް. އިނގޭ ކީއްކުރާނީ؟ ކީއްކުރުމަށް ކިޔަނީ؟ ވިނަވާލުން، ރަނގަޅަށް ފެން ހާކާލުން، ފެން ޖައްސާލުން. ފަރުޟު ގުނަންތަކުގަ އިތުރަށް ފެންލުން. ދެންމެ މިކީ މި ވާހަކަ، މުބާލަޣާ ކުރުން މި ކިޔަނީ އެޔަށް. އިތުރަށް ފެންލުން، ފަރުޟު ގުނަންތަކުގަ. އިނގޭތަ މިކަމުގެ މާތްކަން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أسبغ الوضوء، ތިޔަބައިމީހުން ވުޟޫ ފުރިހަމަ ކުރާށޭ. وخلل الأصابع، އަދި އިނގިލިތަކުގެ ދޭތެރޭގަ ރަނގަޅަށް ފެން ޖައްސާށޭ. އަޑުއަހައްޗޭ. وبالغ في الاستنشاق إلا أن تكون صائما. ތިޔަބައިމީހުން ވުޟޫ، ރޯދަވެރިޔާ ނޫން މީހުން އިސްތިންޝާޤު ކުރާއިރު އިތުރަށް ފެން ލާށޭ، އިތުރަށް ފެން ލާށޭ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن أمتي يأتون يوم القيامة غرا محجلين من آثار الوضوء. غرا محجلين. ޤިޔާމަތް ދުވަހުގަ ވުޟޫ ކުރާ މީހާ އަންނައިރު ހުންނާނީ އޭނާގެ އިތުރަށް ފެންލާފަ ހުރި ގުނަންތައް ދިއްލިފައޭ. މާޝާ ﷲ. އެހެންވީމާ ޤިޔާމަތް ދުވަހުގަ އެނގޭނެ ވުޟޫ ކުރި ކުއްޖެއް ވެއްޖިއްޔާ، ރަނގަޅަށް ވުޟޫ ކުރި ކުއްޖެއް ވެއްޖިއްޔާ، ކިހިނެއް އެނގޭނީ ޤިޔާމަތް ދުވަހުގަ؟ ކިހިނެއް ހުންނާނީ؟ ދިއްލިފަ، މާޝާﷲ. މޫނުވެސް ދިއްލިފަ، ބޮތްކެއް ދިއްލޭހެން، އެހެންނު؟ ރިޔާ ދުރަކަށް ފެންނާނެ ކުއްޖާ، ފެންނާނެތަ؟ މާ ދުރުން އެނގޭނެ މީ މުސްލިމެއްކަން. ނޭނގޭނެތަ؟ އެނގޭނެ. އަޑުއަހައްޗޭ ހުރިހާ ކުދިން. އެހެންވީމަ އަތުގަވެސް ޖެހޭނެ ފެންލާން އޮންނަ ވަރަށްވުރެ އިތުރަށް ފެންލާން، މޫނުވެސް ރީއްޗަށް ދޮވެލާން، ފައިގަ ފެންލާއިރުވެސް ކުޑަހުޅާ ހިސާބުން ނިންމާލާނީތަ؟ އިތުރަށް ފެންލާނީ. وبالغوا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އިތުރަށް ފެންލާށޭ. އެހެންވީމަ ޤިޔާމަތްދުވަހުގަ އެފަދަ މޫނުތައް ހުންނާނެ އެނގެން. އަދި ހަމަ އެގޮތަށް ފެން އިސްރާފުކޮށްގެން ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ކުޑަކުޑަ ފެންފޮދަކުން ވުޟޫ ކުރައްވާ. އަޅުގަނޑުމެން މިހާރު ފެންބޯން މިގެންގުޅެނީ 500 އެމްއެލްގެ ފެންފުޅިއެއް ދޯ؟ 500 އެމްއެލްގެ ފެންފުޅިއެއް. އެހާ މިންވަރުގެ ފެންފޮދަކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާ. ވަރަށް ކުޑަކުޑަ ފެންފޮދެއް އެއީ ދޯ؟ 500 އެމްއެލް. އެހެންނު؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާ ކަމުގަ މިއޮތީ، يغتسل بالصاع إلى خمسة أمداد. ޞާޢެއްގެ މިންވަރުން އެކަލޭގެފާނު މި ވުޟޫ ކުރައްވަނީ. އޭގެ މާނައަކީ މުއްދެއްގެ މިންވަރުން. މިހާ ކުޑަކުޑަ އެތިކޮޅަކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވަނީ. ބަލަ. މިހާ ކުޑަކުޑަ އެތިކޮޅަކުން. އަޅުގަނޑުމެން ވުޟޫ ކުރަން ވެއްޖެ މިވަރުން ވުޟޫ ކުރެވޭނެތަ؟ އެހެންވީމަ ވުޟޫ ކުރާއިރު ޖެހޭނެ ފެން އިސްރާފު ނުކުރަން. އިނގޭ؟ ވުޟޫ ކުރާއިރު އެއީ ކޯރެއްގެ ކައިރީގަ އޮތްކަމުގަ ވީ ނަމަވެސް، އެއީ ކަނޑު ކައިރީގަ އޮތް ނަމަވެސް، އެކުއްޖަކު އިސްރާފު ކޮށްގެން ނުވާނެ ވުޟޫގައެއް. އެހެންވީމަ މޫދުން އަޅުގަނޑުމެން ވުޟޫ ކުރާއިރު ފެން އިސްރާފު ކުރާނެތަ؟ ނުކުރާނެ. އެއީ ކީއްވެގެން؟ އަޅުކަމެއް ކުރާތީ. އަޅުގަނޑުމެންނަށް ކަނޑުގެ ފެން އެބައިނގޭ ހުސްނުވާނެކަން. އެކަމަކު އިސްރާފު ކުރާނެތަ؟ ނުކުރާނެ. ކަނޑުގެ ފެން ހުސްނުވާނެކަން އެނގޭ ކަމުގަ ވީނަމަވެސް، ވުޟޫ ކުރާއިރަކު އިސްރާފެއް ނުކުރާނެ. އެހެންވެ ވުޟޫ ކުރާއިރު ބޭނުންވާ ވަރަށް ވުޟޫ ކޮށްލުމަކީ އެއީ ސުންނަތެއް ޙާޞިލްވުން، އެކަމުގެ ސަބަބުން ސަވާބު ލިބިގެންދާނެ. އަދި ހަމަ އެފަދައިން ވުޟޫކޮށް އަވަދިވެގެން ދުޢާ ކުރުން. ކޮން ދުޢާއެއް ކިޔަނީ؟ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. މިފަދައިން ދުޢާ ކުރާ މީހާ ބެހޭ ގޮތުން އޮތް ޙަދީޘެއް އަދި އަންނާ. ތިކުދިން ޖެހޭނެ އެ ޙަދީޘް ދަސްކުރަން. އިނގޭ؟ 13 ވަނަ ކަމަކަށް ވުޟޫގެ ފަހުގަ ދެރަކުޢަތް ނަމާދެއް ކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިޢުރާޖު އަރާ ވަޑައިގެން ރޭގަ އެކަލޭގެފާނު ވަޑައިގެންނެވި އެކަލޭގެފާނު އެބައިވޭ ބިލާލުގެފާނުގެ ފިޔަވަޅުގެ އަޑު. އެކަލޭގެފާނު އެބައިނގޭ ބިލާލުގެފާނު ހިންގަވާ އަޑުކަން މިހާރު މި އިވެނީ. ދެން މިޢުރާޖުގެ ދަތުރުފުޅު ނިންމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިލާލުގެފާނަށް ސުވާލު ކުރަނީ، އޭ ބިލާލުއޭ، ތިމަން ކަލޭގެފާނަށް ސުވަރުގެއިން ކަލޭގެފާނުގެ ފައިވާނުގެ އަޑު އިވިއްޖެ. ކޮން ޢަމަލެއް ހެއްޔޭ ކަލޭގެފާނު ކުރައްވަނީ ތިމަންމެން ނުކުރާ ޢަމަލެއް؟ ވިދާޅުވަނީ ﷲގެ ނަބިއްޔާ ތިމަން ކަލޭގެފާނު ޤަޟާ ޙާޖަތެއް ކޮށްފިއްޔާ އަދި މި ވުޟޫ ކުރަން ޖެހިއްޖިއްޔާ ތިމަންނަ ވުޟޫ ކޮށްފަ ދެރަކުޢަތް ނަމާދެއް ކުރަމޭ. ކީއް ކުރަނީ ވުޟޫ ކޮށްފަ؟ ދެރަކުޢަތް ނަމާދެއް ކުރަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޙަދީޘް ކުރައްވަނީ، އެއްޔޭ ބިލާލުގެފާނު ސުވަރުގޭގަ މާ ކުރީގަ އުޅެން ޖެހުނު ސަބަބަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިން އެކަލޭގެފާނު އިވަޑާ ބިލާލުގެފާނު ހިނގާފަ ދާ އަޑު. މާޝާﷲ. އެހެންވީމަ ކީއް ކުރަން މި ޖެހެނީ ވުޟޫ ކޮށްގެން؟ ދެރަކުޢަތް ނަމާދެއް ކުރަން. ދެރަކުޢަތް ނަމާދެއް ކުރަން. ކަނާއަތްފަޅި އިސްކުރުން. ކަނާއަތްފަޅި އިސްކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް كان يحب التيامن في تنعله وترجله وطهوره وفي شأنه كله. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފައިވާނަށް އަރާއިރު ކޮން ފައިވާނަކަށް އެންމެ ފުރަތަމަ އަރަނީ؟ ކަނާތަށް. ވާތު ބޫޓެއް އަޅުގަނޑުމެން އަޅާނީ ފުރަތަމަ އެހެންވީމަ. ކޮން ބޫޓަކަށް އަރާނީ ފުރަތަމަ؟ ކަނާތަށް. އިސްޓާކީނު ލާއިރު ލާނީ ކޮން އިސްޓާކީނެއް؟ ކަނާތް. ބޮލުގަ ފުނާ އަޅާއިރު؟ ހެދުން ލާން އަތްލާއިރު ކޮން ފަޅިއެއް ފުރަތަމަ ލާނީ؟ ވަރަށް ރަނގަޅު. ކަނާތް ފަޅި ފުރަތަމަ ލާން ޖެހޭނީ. އެހެންވެ އެކަލޭގެފާނު ފައިވާނަށް އަރާއިރުޔާ، وترجله، ތަންތަނަށް ވަންނަން ފައި އަޅާއިރު، އެކަމަކު ފާޚާނާއަށް ވަންނައިރު ކޮން ފައެއް އަޅާނީ؟ ވާތު ފައި. ކީއްވެގެން؟ ހަޑިތަނަކަށް ވަންނާތީ. ހަޑިތަނަކަށް ވަންނަންޏާ ކީއްކުރާނީ؟ ވާތް ފަޅި. ފާޚާނާ ސާފު ކުރާއިރު ކޮން އަތެއް ބޭނުން ކުރާނީ؟ ވާތް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ރީތި ހުރިހާ ކަމެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަނާތް ފަޅި އިސްކުރެއްވިއޭ. މި ޙަދީޘް އެހެން ދަސްކުރަން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، كان يحب التيامن في تنعله وترجله وطهوره وفي شأنه كله. އެކަލޭގެފާނު ފައިވާނަށް އަރާއިރުގައްޔާ، ފައިންޕުޅު އެޅުއްވުމުގައްޔާ، ޠާހިރުވުމުގައްޔާ، އެންމެހާ ކަމެއްގައި އިސްކުރައްވަނީ ކޮން ފަޅިއެއް؟ ކަނާތް ފަޅި އިސްކުރުމަށް ވަރަށް ލޯބި ކުރެއްވި. އެހެންވީމަ ކަނާތް ފަޅި އިސްކުރުމަކީ އެއީ ވަރަށް މާތް ކަމެއް. ވުޟޫ ދުޢާގެ މާތްކަމާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޙަދީޘް ކުރައްވަނީ، މީހަކު ވުޟޫކޮށް އަވަދިވެގެން، أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله، މިފަދައިން ކިޔާފިއްޔާ އެމީހަކަށް ސުވަރުގޭގެ އަށް ދޮރުކޮޅު އެކީ އެކެއްޗަކަށް ހުޅުވޭނެ. އައްލާހު އަކްބަރު. ބަލަ. ސުވަރުގޭގަ ހުންނަ ކިތައް ދޮރުކޮޅު؟ އަށެއް. ސުވަރުގޭގެ އަށް ދޮރުކޮޅު އެއްކޮށް އެމީހަކަށް ހުޅުވޭނެ. އެމީހަކު ބޭނުން ދޮރުކޮޅަކުން ވަންނަންވީ. އެމީހަކު ބޭނުން ދޮރުކޮޅަކުން ވަންނަންވީ. ބަލަ، ރޯދަވެރިޔާއަށް ޚާއްޞަ ކުރެވިގެން ވަނީ ކޮން ދޮރުކޮޅެއް؟ އައްރައްޔާނު. އެ ދޮރުކޮޅު ވެސް އެމީހަކަށް ހުޅުވޭނެ. ވުޟޫކޮށް އަވަދިވެގެން މިފަދައިން ދުޢާ ކިޔާފިޔާ. ކޮން ދުޢާއެއް؟ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. މިފަދައިން ކިޔުމާއެކު އޭނާޔަށް ސުވަރުގޭގެ އަށް ދޮރުކޮޅު އެކީ އެކެއްޗަކަށް ހުޅުވޭނެ. އޭނާ ބޭނުން ދޮރުކޮޅަކުން ވަދެގެން ދާންވީ. އެހެންވީމަ ހުރިހާ ކުދިން ޖެހޭނެ ވުޟޫކޮށްގެން މި ދުޢާ ކިޔަން. މި ޙަދީޘް ޖެހޭނެ ދަސްކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ، މީހަކު ވުޟޫކޮށް އަވަދިވެގެން، أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله، މިފަދައިން ކިޔާފި މީހަކަށް، އެމީހަކަށް ސުވަރުގޭގެ އަށް ދޮރުކޮޅު އެކީ ހުޅުވިގެން ދާނެ. އޭނާ ބޭނުން ދޮރުކޮޅަކުން ވަންނަންވީއޭ. ކިހާ މާތްކަމެއް އެހެންވީމަ ވުޟޫ ދުޢާ ކިޔުމަކީ. ވުޟޫ ގެއްލޭ ކަންކަން. ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ބޭނުން. އޭގެ މާނައަކީ ޕުއްޕުލެވުން ނުވަތަ ހީސްލެވުން. މިއިން ކަމެއް ކުރެވިއްޖިއްޔާ ކިހިނެއް ވާނީ؟ ވުޟޫ ގެއްލޭނެ. ވުޟޫ ގެއްލޭނެ. އިނގޭ؟ އަދި އެނޫން އެއްޗެއްވެސް އެއިން ދޮރަކުން ބޭރުވެއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ. މިސާލަކަށް ކިޑުނީގަ ހިލަ އުފެދިފަ ހުންނަ މީހަކު ހިލަކޮޅެއް ބޭރުވި. އެމީހަކަށް ކިހިނެއް ވާނީ؟ ވުޟޫ ގެއްލޭނެތަ؟ އާ، ވުޟޫ ގެއްލޭނެ. އެހެންވީމަ އެތަނުން އެއްޗެއް ބޭރުވެއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ. ކީކޭ؟ ހޮޑު ލެވުނީމަކާ ނުގެއްލޭނެ ވުޟޫއެއް. އިނގޭ؟ އެ ވާހަކަ އެބަ އާދޭ. ހޮޑު ލެވުނީމަ ކިހިނެއްތޯ ވުޟޫ ގެއްލެނީ؟ ކިހާ މިންވަރަކަށްތޯ ވުޟޫ ގެއްލެނީ؟ އެ ވާހަކަ އެބަ އާދޭ. މަޑުކޮށްލާ. އިނގޭ؟ ހޮޑު ލެވުމާ ބެހޭ ގޮތުން އެބަ އާދޭ. ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ބޭރުވެއްޖިއްޔާ ކިހިނެއް ވާނީ ވުޟޫ؟ ވުޟޫ ގެއްލޭނެ. ހަށިގަނޑުން ނަޖިހެއް ނުކުތުން. އޭގެ މާނައަކީ ވަރަށް ބައިވަރު މީހަކަށް ހޮޑު ލެވުނީ. ކުޑަ ކުޑަ ހޮޑުކޮޅެއް ނޫން. ވަރަށް ބައިވަރު ހޮޑު ލެވިއްޖެ. އެހެން ވެއްޖިއްޔާ ކިހިނެއް ވާނީ ވުޟޫ؟ ވުޟޫ ގެއްލޭނެ. އެކަމަކު ޢިލްމުވެރިން ވިދާޅުވަނީ ވުޟޫ ގެއްލުމަށްވުރެ ބޮޑަށް ރަނގަޅީ ވުޟޫ ކޮށްލުމޭ އެންމެ ރަނގަޅީ ބުނުމޭ. ވުޟޫ ނުގެއްލުނަކަސް ވުޟޫ ކޮށްލުމޭ އެންމެ ރަނގަޅީ. ހޮޑު ލެވިއްޖިއްޔާ. އެކަމަކު ގައިން ވަރަށް ބައިވަރު ލޭ ފައިބައިފިއްޔާ ކިހިނެއް ވާނީ ވުޟޫ؟ ވުޟޫ ގެއްލިގެން ދާނެ މީހަކު. އެމީހަކަށް ހޮޑު ލެވުނީ. އެކަމަކު މީހަކަށް ވަރަށް ގިނައިން ރޮވުނީ. ވުޟޫ ގެއްލޭނެތަ؟ އާ، އެއީ ކީއްވެގެން؟ ނަޖިހެއްތަ އެއީ ކަރުނައަކީ؟ އާ، ނަޖިހެއް ނޫން. އެހެންވީމަ ނަޖިހެއް ބޭރުވެއްޖިއްޔާ މި ވުޟޫ ގެއްލެނީ. ދޯ؟ އެހެންވީމަ ކުއްޖަކު މި ބުނީ، އާ، ވަރަށް ގިނައިން އެއްޗެއް ބޭރުވެއްޖިއްޔާ ހަށިގަނޑުން ނަޖިހެއް ނުކުމެއްޖިއްޔާ ދޯ މި ވުޟޫ ގެއްލެނީ. ނަޖިހެއްތަ ކަރުނައަކީ؟ އާ، ވަރަށް ރަނގަޅު. އެހެންވީމަ ވަރަށް ބައިވަރު ހޮޑުލެވިއްޖިއްޔާ މީހަކު ވުޟޫ ކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އިނގޭ؟ އެކަމަކު ލޭ ބޭރުވެއްޖިއްޔާ، ވަރަށް ބައިވަރު ލޭ ނިކުތީ، دما مسفوحا، ލޮހޮރިގެން ދާ ގޮތަށް. އެމީހަކު ކީއްކުރާނީ ދެން؟ އެމީހަކު ވުޟޫ ކުރަން ވާނެ. މޮޔަވުން ނުވަތަ ބުއްދި ފިލާދިއުން. މީހަކު ދުނިޔެއިން މޮޔަވި ނުވަތަ ހޭނެތުނީ. އާ، އެމީހަކަށް ދެން ނޭނގޭނެ އެމީހަކަށް ވީ ގޮތެއް. އެމީހަކަށް ނޭނގޭނެ އެމީހާ ހީސްލެވުނަކަސް، އެމީހާ ގައިން ވައި ބޭރުވިޔަކަސް އެނގޭނެތަ؟ އާ، އެމީހާ ޖެހޭނެ ވުޟޫ ކުރަން. އެމީހަކަށް ނޭނގެ އެމީހާ ވުޟޫލެއް ވީ ގޮތެއް. އެމީހާ ޖެހޭނެ އެހެންވީމަ ވުޟޫ ކުރަން. ލަދުވެތި ގުނަވަނުގަ ބީހުން. އޭގެ މާނަ ޕްރައިވެޓް ޕާޓެއްގަ ކުއްޖެއްގެ ބީހެއްޖިއްޔާ ކިހިނެއް ވާނީ؟ ވުޟޫ ގެއްލޭނެ. އެހެން މީހަކަށް ދައްކަން ނުޖެހޭ ތަނެއްގެ ކުއްޖެއްގެ ޕާޓެއްގަ މި ބީހެއްޖިއްޔާ ކިހިނެއް ވާނީ؟ ވުޟޫ ގެއްލޭނެ. ގަސްތުގަ އަތްލާފިއްޔާ ވުޟޫ ގެއްލޭނެ. ޖަމަލު މަސް ކެއުން. އާ، މީ ވަރަށް ފައްކާ ވާހަކައެކޭ. އާ، ޖަމަލު މަސް ކާފިއްޔާ ވުޟޫ ގެއްލޭނެ. ކީއްވެގެން ކަން އިނގޭތަ؟ ޖަމަލަކީ މީ ވަރަށް ވަރުގަދަ ބާރެއް ހުންނަ އެއްޗެއް. ޖަމަލުގަ ހުންނާނެ ޝައިޠާނީ ބާރެއް. އެހެންވެގެން ޖަމަލު ކޮށީގަ ނަމާދު ކުރުން ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވި. ޙައްޖު ޢުމްރާއަށް ދިޔަމަ ފެންނާނެ، ޖަމަލު މަސް ވެއްޖިއްޔާ އިންނާނެ ލިޔެފަ، މީ ޖަމަލު މަހޭ. އެ ކީއްވެގެން އެގޮތަށް ލިޔެފަ އިންނަނީ؟ މީހަކަށް ނޭގިގެން އޭތި ކާގެން ގޮސް ނަމާދު ކޮށްފާނެތީ ދޯ؟ އާ، އެހެންވީމަ އެމީހުން ހުންނާނެ ބުނެލާ، މީ ޖަމަލު މަހޭ، އެމީހުން ބުނާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް ޖަމަލު މަހޭ ބުނީމަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ، އާ، އަޅުގަނޑުމެން ވަރަށް އޯކޭ، މައްސަލައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު މިޗީ ކިޔެވީމަ އެބަ އިނގޭ، އާ، ޖަމަލު މަސް ކާފިއްޔާ ޖެހޭނެކަން ކީއްކުރަން؟ ވުޟޫ ކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ދެންނެވުނީ، މީ ބަކަރީގެ މަސް ކާފިއްޔާ ވުޟޫ ކުރަން ޖެހޭނެ؟ ޙަދީޘް ކުރެއްވީ ނޫނެކޭ. ނޫނެކޭ. ގެރީގެ މަސް ކާފިއްޔާ ވުޟޫ ކުރަން ޖެހޭނެ؟ ޙަދީޘް ކުރެއްވީ ނޫނެކޭ. ޖަމަލު މަސް ކާފިއްޔާ ވުޟޫ ކުރަން ޖެހޭނެ؟ ޙަދީޘް ކުރެއްވީ ކީކޭ؟ ޖެހޭނެ ވުޟޫ ކުރަން. ޖެހޭނެ ވުޟޫ ކުރަން. އެހެންވީމަ، ޖަމަލު މަސް ކެއީމަ ކިހިނެއްވާނީ ވުޟޫ؟ ވުޟޫ ގެއްލޭނެ ޖަމަލު މަސް ކެއީމަ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޖަމަލަކީ އެއީ ވަރަށް ވަރުގަދަ ބާރެއް ހުންނަ އެއްޗެކޭ. އެހެންވީމަ، އެހެން ވައްތަރުގެ މަސްތައް ކާފިއްޔާ އެމީހަކު ބޭނުމިއްޔާ ވުޟޫ ކުރަންވީ. އެކަމަކު ޖަމަލު މަސް ކާފިއްޔާ ކީއްކުރާނީ؟ ވުޟޫ ކުރަން ޖެހޭނެ. ވުޟޫ ކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މަންމަމެން ޙައްޖަށްދާއިރު، ބައްޕަމެން ޙައްޖަށްދާއިރު، ޢުމްރާއަށްދާއިރު ބުނަން ޖެހޭނެ ކުދިން ކައިރީގަ ޖަމަލު މަސް ކާފިއްޔާ ޖެހޭނެ ވުޟޫ ކުރަން ހަނދާން ކުރައްޗޭ. ޖަމަލު މަސް ލިބޭނެ ތަންތަނުން ދޯ؟ ޖެހޭނެތަ؟ އަޅުގަނޑުމެން ބޭރު ގައުމަށް ގޮސް މި ރާއްޖޭގަ ވެސް އެބަ އުޅޭ މިހާރު ޖަމަލު މަސް. ކިހިނެއް ހަދާނެ ޖަމަލު މަސް ކާފިއްޔާ؟ ވުޟޫ ކުރަން ޖެހޭނެ. ވަރަށް ރަނގަޅު. އެހެން ވައްތަރެއްގެ މަސް، ކުކުޅު މަސް ކާފިއްޔާ ވުޟޫ ގެއްލޭނެތަ؟ ނުގެއްލޭނެ. އެކުއްޖަކު ބޭނުންވެއްޖެ އެކުއްޖަކު ވުޟޫ ކުރަންވީ އެކަމަކު ދޯ؟ މުރުތައްދު، މުރުތައްދުވުމަކީ ވަރަށް ގޯސް ކަމެއް. އިސްލާމް ވުމަށްފަހު އިސްލާމް ދީނުން ބޭރުވުން އެއީ. ﷲ އަށް ޝަރީކު ކުރުން، މި ދީނެއް ގަބޫލެއް ނުކުރަމޭ ބުނުން. އެހެންވިއްޔާ މުރުތައްދު ވެއްޖިއްޔާ، އޭނާ އިސްލާމް ދީނަށް ވެދެއްޖިއްޔާ ޖެހޭނެ ވުޟޫ ކުރަން. އަދި ހަމަ އެގޮތަށް ކާފަރަކު އިސްލާމް ދީނަށް ވަދެއްޖިއްޔާ ޖެހޭނެ ހިނާގަންނަން ވެސް ވުޟޫ ކުރަން ވެސް. އިނގޭ؟ މުރުތައްދު ވެއްޖިއްޔާ މީހާގެ ވުޟޫ ގެއްލޭނެ. ލައްބަ. ކުކުޅު މަސް. ކޮތަރު، ނުގެއްލޭނެ. ހަމައެކަނި ޖަމަލު މަސް. ކޮތަރު މަސް ކެޔަކަސް، ދޫންޏެއްގެ މަސް ކެޔަކަސް ވުޟޫއެއް ނުގެއްލޭ. ހަމައެކަނި ޖަމަލު މަސް ކާފިއްޔާ ވުޟޫ ގެއްލޭނެ. ބަކަރި މަސް އެއީ ޖަމަލު މަހެއް ނޫނެއްނު. ޖަމަލު މަސް އެކަނި ކައިގެން ވުޟޫ ގެއްލޭނެ. މަޑުކުރޭ، ސުވާލު ކުރަން ދޭނެ ފަހުން އިނގޭ. ޖަމަލު މަސް އެކަނި ކެއީމަ މި ވުޟޫ ގެއްލެނީ. ވުޟޫ ކުރުން ވާޖިބުވާ ކަންކަން. ނަމާދު ކުރުމަށް ޖެހޭނެ ވުޟޫ ކުރަން. ނަމާދު ކުރެވޭނެތަ ވުޟޫ ނުކޮށް؟ ނަމާދެއް ނުކުރެވޭނެ ވުޟޫ ނުކޮށެއް. އަދި ހަމަ އެގޮތަށް ޠަވާފު ކުރުމަށްޓަކާ ޖެހޭނެ ވުޟޫ ކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކޮށްދެއްވަނީ ޠަވާފަކީ އެއީ ނަމާދެކޭ. އެކަމަކު ވާހަކަ ދެއްކޭނެ ޠަވާފު ކުރާއިރު. ނަމާދެއް ކުރިޔަކަސް. ހަމަ ހުސްއެކަނި ޠަވާފުގަ ކުރުން ހުއްދަ ކަމަކީ ކީއްކުރުން؟ ވާހަކަ ދެއްކުން. އެހެންވީމަ ޠަވާފު ކުރަން ޖެހޭތަ ވުޟޫ ކުރަން؟ ޖެހޭނެ. ވުޟޫ ނެތޭ ޠަވާފެއް ނުކުރެވޭނެ. ވުޟޫ ނެތި ނަމާދު ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. ޠަވާފު ކުރެވޭނެތަ ވުޟޫ ނެތި؟ ނުކުރެވޭނެ. އަދި ހަމަ އެގޮތަށް މުޞްޙަފުގަ ބީހުން. ކީރިތި ޤުރުއާނުގެ މުޞްޙަފުގަ އަޅުގަނޑުމެންނަށް ބީހެވޭނީ ވުޟޫކޮށްގެން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "لا يمسه إلا المطهرون." ޠާހިރުވެގެން ހުރި މީހަކު މެނުވީ މުޞްޙަފުގަ ނުބީހެއްޗޭ. އެހެންވިއްޔާ މުޞްޙަފު އަޅުގަނޑުމެން ވުޟޫ ނެތި އުފުލޭނެތަ؟ ނުއުފުލޭނެ. ވަރަށް ރަނގަޅު. މުޞްޙަފުގަ ބީހެން ވެއްޖިއްޔާ ޖެހޭނެ ކީއްކުރަން؟ ވުޟޫ ކުރަން ޖެހޭނެ. މުޞްޙަފުގަ ބީހެން ވެއްޖިއްޔާ ޖެހޭނެ ވުޟޫ ކުރަން. ދެން އޮތީ ވުޟޫ ކުރުން ސުންނަތް ކަންކަން. ސުންނަތް ކަންކަމުގެ މާނައަކީ ކޮބާ؟ ވާޖިބެއް ނޫނޭ. އޭގެ މާނައަކީ އެ ކަންތައް ރަނގަޅުވާނެ ވުޟޫ ނެތަކަސް. ކުރި ކަންތައް ރަނގަޅުވާނެ. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ ކީއްކުރުން؟ ވުޟޫ ކުރުން. މިސާލަކަށް މީހަކު ބޭނުންވީ ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކިޔާލަން. ބޭނުންވެއްޖެ އެންމެ ރަނގަޅު ގޮތަކީ ކީއްކޮށްގެން އައުން؟ ވުޟޫ ކޮށްލާގެން އައުން. ސުންނަތް ގޮތަކީ ކޮބާ؟ ވުޟޫ ކޮށްލާގެން އައުން. ނިދުމުގެ ކުރިން ވުޟޫ ކުރުން. ނިދުމުގެ ކުރިން ވުޟޫ ކުރުން. ކީއްވެގެން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "إذا أتيت مضجعك فتوضأ." ތިބާ ނިދަން އައިސްޔާ ތިބާ ވުޟޫ ކުރާށޭ. "وضوءك للصلاة." ނަމާދަށް ވުޟޫ ކުރާހެން ވުޟޫ ކޮށްލާށޭ. ނަމާދަށް ވުޟޫ ކޮށްލާހެން ވުޟޫ ކުރާށޭ. އަދި ނިދާއިރު ޙަދީޘް ކުރައްވަނީ ކަނާތް ފަޅިއަށް އޮންނާށޭ. ކޮން ފަޅިއަކަށް އޮންނާނީ މި ނަމާދު ކުރާއިރު؟ މި ނިދާއިރު؟ ނިދާއިރު އޮންނާނީ ކޮން ފަޅިއަކަށް؟ ކަނާތް ފަޅިއަށް. ވުޟޫ ކޮށްގެންތަ އަންނާނީ ނިދަން؟ ވުޟޫ ކޮށްގެން އަންނާނީ. ثم قل: اللهم أسلمت نفسي إليك. ތިމަންނާ ތިމަންނާގެ ނަފްސު އިބަ ﷲ އާ ހަވާލުކޮށްފިއޭ. ނިދާއިރު ކިޔާ ދުޢާ ދެން ޖެހޭނީ ކިޔަން. އެހެންވިއްޔާ ނިދަން އަންނައިރު ކޮން ތިން ކަމެއް ކުރަން ޖެހޭނީ މީ ފުރަތަމަ؟ ވުޟޫ ކުރަން. ދެން ކަނާތް ފަޅިއަށް އޮންނަން ޖެހޭނީ. މި ފަޅިއަށް އޮންނަން ޖެހޭނީ ނިދަން. ދޯ؟ ތެދަށްތަ އޮންނާނީ؟ ވާތް ފަޅިއަށްތަ އޮންނާނީ؟ ކަނާތް ފަޅިއަށް އޮންނާނީ ނިދަން އޮންނައިރު. ހިނާގަތުމުގެ ކުރިން ވުޟޫ ކުރުން. ހިނާގަތުމުގެ ވާހަކަ އަދި އެބަ އާދޭ. ހިނާގަތުމުގެ ކުރިން ވެސް ޖެހޭނެ ވުޟޫ ކުރަން. އިނގޭ؟ ހިނާގަތުމުގެ ވާހަކަ އަދި އެބަ އާދޭ ފަހުން. ފިހެފާ ހުންނަ އެއްޗެއް ނުވަތަ ކައްކާފާ ހުންނަ އެއްޗެއް ކައިފިއްޔާ ވުޟޫ ކުރުން ސުންނަތް. އަޅުގަނޑު މިސާލަކަށް މިކެއީ ކުކުޅު މަސް ފިހެގެން، ބަކަރި މަސް ފިހެގެން ކައިފިއްޔާ ވުޟޫ ކުރުން ސުންނަތްވެގެން ވާނެ، ސުންނަތްވެގެން ވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބަހުރި ކައްކާފަ ހުންނަ އެއްޗިހި މި ކައިގެން ވުޟޫ ނުކޮށްވެސް ނަމާދު ކުރައްވާފަ. އެކަމަކު ޙަދީޘް ކުރައްވާފަ އޮތީ ކީކޭ؟ "توضؤوا مما مست النار." އަލިފާނުން ކައްކާފަ ހުރި އެއްޗެއް ކައިފިއްޔާ ވުޟޫ ކުރާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކައްކާފަ ހުންނަ ބަތްކަހަލަ އެއްޗެއް ކައިފިއްޔާ ކިހިނެއް ކޮންކަމެއް ރަނގަޅީ؟ ގަރުދިޔަ ކައިފިއްޔާ ރަނގަޅު ގޮތަކީ ވުޟޫ ކޮށްލުން ރަނގަޅު ގޮތަކީ ސުންނަތް ގޮތެއް. އެކަމަކު ވުޟޫ ނުކޮށް ނަމާދު ކޮށްފިއްޔާ ނަމާދު ޞައްޙަވާނެތަ؟ ޞައްޙަވާނެ. ޞައްޙަވާނެ. އިނގޭ؟ ޞައްޙަވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ކައްކާފަ ހުންނަ އެއްޗި ނުވަތަ ފިހެފަ ހުންނަ އެއްޗި ކައިގެން. އެހެންވީމަ، ألفان توضأوا مما مست النار، އަލިފާނުން ކައްކާފަ ހުންނަ އެއްޗެއް ނުވަތަ ފިހެފަ ހުރި އެއްޗެއް ކައިފިއްޔާ ކީއްކުރުން އެންމެ ރަނގަޅީ؟ ވުޟޫ ކުރުން އެންމެ ރަނގަޅު ގޮތަކީ. ވަރަށް ރަނގަޅު. ކޮންމެ ނަމާދަކަށް ވުޟޫ އާކުރުން. މިސާލަކަށް ކުއްޖަކު މަޣްރިބު ނަމާދު ކޮށްގެން މީނީ އިޝާ ނަމާދު ވަގުތު. އެ ކުއްޖާ ވުޟޫއެއް ނުއެއް ގެއްލޭ. އެކަމު އެ ކުއްޖާ އިޝާ ނަމާދަށްޓަކާ ވުޟޫ ކޮށްލުން މީ ރަނގަޅު ކަމެއްތަ، ރަނގަޅު ކަމެއް ނޫންތަ؟ ރަނގަޅު ކަމެއް. ސުންނަތް ކަމެއްތަ؟ ސުންނަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެއް އެއީ ކޮންމެ ނަމާދަކަށް ވުޟޫ ކޮށްލުން. ވުޟޫ ގެއްލޭ ކަމެއް މެދުވެރިވުމުން އެކުއްޖަކު ޖެހޭނެ އަބަދުވެސް ވުޟޫ މަތީގަ ހުންނަން މަސައްކަތް ކުރަން. ކީއްވެގެން؟ އެކުއްޖަކު މަރުވާ ވަގުތު، އެކުއްޖަކަށް ނޭނގޭތަ އެވެސް ކުއްޖަކު މަރުވާނެ ވަގުތެއް؟ ނޭނގޭނެ. އެކުއްޖަކު ވުޟޫ މަތީގަ ހުރެއްޖިއްޔާ ކިހާ ރަނގަޅު ކަމެއް؟ އެ ރަނގަޅު ކަމެއްތަ؟ އެހެންވީމަ، ވުޟޫ ގެއްލިއްޖިއްޔާ، ފާޚާނާ ވަދެއްޖިއްޔާ، ވުޟޫ ކޮށްލައިގެން އައުން ވަރަށް ރަނގަޅު ކަމެއް މީ. ވަރަށް ރަނގަޅު ކަމެއް މީ. ވަރަށް މާތް ކަމެއް އެއީ. އިނގޭ؟ އެހެންވީމަ ސުންނަތް ގޮތަކީ ކޮބާ؟ ވުޟޫ މަތީގަ އަބަދުވެސް ހުރުން. ވުޟޫ މަތީގަ އަބަދުވެސް ހުރުން. މައްޔިތާ އުފުލުމަށްފަހު ވެސް އެބަޖެހޭ ވުޟޫ ކުރަން. ތިކުދިންނަށް އެނގޭތަ؟ ސުންނަތް ގޮތެއް އެއީ މައްޔިތަކު އުފުލާފިއްޔާ ވުޟޫ ކުރުން. އަޅުގަނޑުމެންނަށް ލިބޭނެ ބައެއްފަހަރަށް މައްޔިތުން ސަންދޯގަ ހިފާލަން ދޯ؟ ސަންދޯގަ ހިފައިގެން ގޮސް މިދަނީ މައްޔިތާ ވަޅުލަން. އަދި ހަމަ އެގޮތަށް މައްޔިތާ އުފުލާ މީހާ ވަޅަށް މި ފައިބަނީ. އެ މައްޔިތާ އުފުލާފިއްޔާ ވުޟޫ ކުރުން ސުންނަތްވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮތީ، "من غسل الميت فليغتسل." މައްޔިތަކު ހިނަވާފި މީހާ ހިނައިގަންނާށޭ. "ومن حمله فليتوضأ." އަދި މައްޔިތަކު އުފުލާފި މީހާ ކީއްކުރާށޭ؟ ވުޟޫ ކުރާށޭ. އެހެންވީމަ ވަރަށް ގިނަ މީހުންނަށް ނޭނގޭ ކަންތައްތައް މި ހުންނަނީ. މައްޔިތުން އުފުލާފިއްޔާ ކީއްކުރަން ޖެހޭނެ؟ ވުޟޫ ކުރަން ޖެހޭނެ. އެއީ ސުންނަތެއްތަ؟ ސުންނަތެއް އެއީ. މައްޔިތަކު އުފުލާ ވުޟޫ ނުކޮށް ނަމާދު ނުކޮށްފިއްޔާ ނަމާދު ޞައްޙަވާނެތަ؟ ވާނެ. ސުންނަތް ކަމެއް ވެއްޖިއްޔާ ވާނެ ދޯ؟ މައްޔިތަކު އުފުލާ ވުޟޫ ނުކޮށް ނަމާދު ކޮށްފިއްޔާ ނަމާދު ޞައްޙަވާނެ. އެކަމަކު، ރަނގަޅު ގޮތަކީ ކީއްކުރުން؟ ވުޟޫ ކޮށްލައިގެން އައުން. ވުޟޫ ކޮށްލައިގެން އައުން. ވުޟޫ ކުރާނީ ކިހިނެއްތޯ؟ ކިހިނެއް އަޅުގަނޑުމެން ވުޟޫ ކުރާނީ؟ އަޅުގަނޑުމެން ވުޟޫ ކުރާ ގޮތް ކިޔެވުން ވެސް އަދި އޮންނާނެ. ޢަމަލީ ގޮތުން ކިޔުން އޮންނާނެ ހޮނިހިރު ދުވަހު. އިނގޭ؟ ހޮނިހިރު ދުވަހު ކުލާހުގެ އެންމެ ފުރަތަމަ އޮންނާނީ ކުލާސް ނިންމާފަ ގޮއްސަ ވުޟޫ ކުރާ ތަނަށް ގޮސް 4 ޖެހީމަ ވުޟޫ ކުރަން ދަސްކުރުން. ޢަމަލީ ގޮތުން ވުޟޫ ކުރަން ޖެހޭނެ ދަސްކުރަން ހުރިހާ ކުދިން. ކިހިނެއްތޯ ވުޟޫ ކުރާނީ؟ އެންމެ ފުރަތަމަ ވުޟޫ ކުރުމުގެ ކުރިން މި ކިޔަނީ ކީކޭ؟ ބިސްމިއްލާހި ފުރަތަމަ ވުޟޫ ކުރުމުގެ ކުރިން މި ކިޔަނީ. އެހެންނު؟ އެންމެ ފުރަތަމަ ކަމަކީ ނިޔަތްގަތުން. ވަރަށް ރަނގަޅު. އެންމެ ފުރަތަމަ އެކުއްޖަކު ނިޔަތްގަންނާ، ކޮން ކުއްޖެއް ބުނީ ނިޔަތްގަންނާނީ؟ ވަރަށް ރަނގަޅު. އެކުއްޖެއްގެ ނިޔަތުގަ އޮންނަން ޖެހޭނެ ކީއްކުރަނީކަން މިހާރު މި؟ ވުޟޫ ކުރަނީކަން، ނަމާދު ކުރުމަށްޓަކާ ވުޟޫ ކުރަނީކަން. އެއަށްފަހު، ފާޚާނާ ތެރޭގަ ބިސްމިއެއް ނުކިޔާނެ. ފާޚާނާ ތެރޭގަ ނުކިޔާނެ ބިސްމިއެއް ދުރު. އެކުއްޖަކު ހިތަށް އަރުވާލާނެ ބިސްމިއްލާ. ނޫނީ އެކުއްޖަކު ބޭރުގަ ހުރެފަ ބިސްމިއްލާ ކިޔާފަ ވަންނާނެ. އިނގޭ؟ ބިސްމިއްލާ ކުރިން ކިޔާފަ ވަންނާނެ ފާޚާނާ ވަންނަންޏާ. އަމަޑު ކުރާ ފަހުން އަދި ދޭނެ ސުވާލު ކުރަން. ވަރަށް ރަނގަޅު ސުވާލު ވެސް އެބަ ކުރޭ ކުދިން. އިނގޭ؟ އެހެންވީމަ ފުރަތަމަ ނިޔަތް ގަންނާނެ. ދެން ބިސްމިއްލާހި ކިޔާނީ. ފާޚާނާއިން ބޭރުކޮށްޖެ. ފާޚާނާ ތެރޭގަ ނުގަންނާނެ. ﷲގެ ޒިކުރު ކުރާނެތަ ފާޚާނާ ތެރޭގަ؟ ނުކުރާނެ. ﷲގެ ޒިކުރު ލިޔެފަ ހުންނަ އެއްޗެއް ވައްދާނެތަ ފާޚާނާޔަށް؟ ނުވައްދާނެ. އިއްޔެ ކިޔާފިން ފާޚާނާ ކުރުމުގެ އަދަބުތަކުގެ ތެރޭގަ އެ ވާހަކަތައް ދޯ؟ ކޮބާ؟ މިތީ މާ ކައިރީގަ އިނގޭ؟ އެކޮޅަށް ޖެހި އަވަހަށް. އެކޮޅަށް ދުރަށް ޖެހިލާ. ވާހަކަ ދެއްކެނީ އެހެންވެގެންނޭ ކައިރީގަ ތިބެވޭއިރު. އެއަށްފަހު މި ކީއްކުރަނީ؟ ބިސްމިއްލާހި ކިޔަނީ. ދެން އެއަށްފަހު މި އެކުއްޖެއްގެ އަތް ދޮވެލަނީ. އަތް ދޮވުމަކީ ވުޟޫގެ ފަރުޟެއްތަ ނޫނީ ސުންނަތެއްތަ؟ ސުންނަތެއް، ސުންނަތެއް. ޤުރުއާނުގެ އާޔަތުގަ ނެތް ދޯ ވުޟޫގެ ފަރުޟުތަކުގެ ތެރޭގަ. އެހެންވީމަ އަތް ދޮވެލަން ޖެހޭނެ ތިން ފަހަރު. އަދި ހަމަ އެގޮތަށް މީ ދާންޏެއް ކަހަލަ އެއްޗެއް ނޫނީ ފެން އަޅާފަ ހުރި އެއްޗަކަށް އަތް ބާނަންޏާ ޖެހޭނެ އެއްޗަކުން ފެން އަޅައިގެން އަތް ދޮވެލަން. އެއަށްފަހު އެކުއްޖަކު މި ކީއްކުރަނީ؟ އަނގަޔަށާ ނޭފަތަށް ފެންލަނީ ދޯ؟ ނޭފަތަށް ފެންލާއިރު ކިހިނެއް މި ހަދަނީ؟ ބަލަ. ކަނާތުން ފެންލާ ވާތުން ޖެހޭނެ ފޮޅާލަން. ކަނާތުން ފެންލާ ވާތުން ފޮޅާލަން ދޯ؟ އަދި ހަމަ އެގޮތަށް މުބާލަޣާ ކުރުން. މުބާލަޣާ ކުރުމަކީ ކޮބާ؟ އިތުރަށްވެސް ޖެހޭނެ ދަމާލަން. އެއީ ވަރަށް ބޮޑު ސުންނަތެއް އިތުރަށް ދަމާލުމަކީ. އިތުރަށް ދަމާލުމަކީ ވަރަށް ބޮޑު ސުންނަތެއް. އަދި ހަމަ އެގޮތަށް އެއަށްފަހު ކީއްކުރާނީ؟ މުޅި މޫނު ޖެހޭނެ ދޮންނަން. ތުނބުޅިއާ އެއްކޮށް، ތުނބުޅިވެސް ޖެހޭނެ މިހެން ވިނަވާލަން. ބަލަ، ހުރިހާ ކުދިން ބަލައްޗޭ. ވުޟޫ ކުރަން ކުއްޖަކަށް ޖައްސަން ޖެހިދާނެ، ދެން މާދަމާ ނޫން އަނެއް ދުވަހު ޖެހޭއިރު ވުޟޫ ކުރަން ނޭނގުނީ ވަރަށް ދެރަވާނެ. މޫނުގަ ރީތިކޮށް ފެން ފުހެން ޖެހޭނެ، ފެން ދޮންނަން ޖެހޭނެ، މޫނު ދޮންނަން ޖެހޭނެ. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ދެން މި އަތް ދޮންނަނީ އަތުގެ އިނގިލިތައް ކުރިން ފެށިގެން ގޮސް އުޅަނބޮއްޓާ ހަމައަށްތަ؟ އުޅަނބޮއްޓަށްވުރެ މައްޗަށް ދޮވުމަކީ ސުންނަތް ގޮތަކީ. އެހެންވީމަ އުޅަނބޮށި ޖެހޭނެ މި ރީތިކޮށް ފެން ޖައްސާލަން އަތް ހާކާލަން. އަތް ހާކާލާގެން ޖެހޭނެ އުޅަނބޮށި ދޮވެލަން. އިނގިލިތަކާ އެއްޗި މިގޮތަށް ހަދާލާ. މިހެން ނިޔަފަތިތަކާ އެއްޗިތައް ވެސް ރީތިކޮށް ފެން ޖައްސާލަން. މިހެން ހަދާލަން ޖެހޭނެ ބަލަ. އިނގިލިތަކުގެ ނިޔަފަތި ކުރިތަކަށް ފެން ވައްދާލަން ޖެހޭނެ މިހެން ކުޑަކޮށް ހަދާލާފަ. އިނގޭ؟ އެހެންވީމަ އެ ދަތިތަކެއް ދޭތެރެތަކަށް ޖެހޭނެ ފެން ވައްދާލަން. އިނގޭ؟ އެއަށްފަހު ވާތް މި ދޮންނަނީ ދޯ؟ ވާތް ދޮންނަނީ ހަމަ އެގޮތަށް. މައްޗަށްތަ ދޮންނާނީ؟ މައްޗަށް. އިއްޔަކީން ބޮލުގަޔާ ކަންފަތުގަޔާ ފެން ފުހެވޭ. ކިހިނެއް ފެން ފުހެނީ ކިތައް ފަހަރު؟ އެއްފަހަރު. ކިހިނެއް ފެން ފުހެނީ؟ ޝަހާދަތް އިނގިއްޔާ، ބޮޑުވާ އިނގިއްޔާ ބައިންދާފަ ގޮސް، ނިއްކުރިން ފެށިގެން ގޮސް ފަހަތުގަ ޖައްސާފަ، އަނެއްކާ ކުރިއަށް ގެންނަނީ. ކުރިއަށް ގެނެސް ނިއްކުރިއަށް ޖައްސާފަ، ދެން އެއްކަލަ ދެ އިނގިލިން ކަންފަތުގަ ރީތިކޮށް ފުހެލަނީ. ދެން އޮތީ ކޮން ފައެއް ދޮންނާނީ ދެން ފުރަތަމަ؟ ކަނާތު ފައި. ކިހާ ހިސާބަކަށް ދޮންނާނެ؟ މައްޗަށް. ދޮންނައިރު މިތަނުގަ ފެން ނުޖެހި ހުންނާނެތަ؟ ކިހިނެއް ހަދަން ޖެހޭނެ ފެން ޖައްސަން؟ އަތް ހާކާލަން ޖެހޭނެ. ދެން އިނގިލިތަކު ދޭތެރެ ބަހައްޓާނެތަ ފެން ނުވައްދާ؟ ރީތިކޮށް ޖެހޭނެ ފެން ވައްދާލަން. އިސްކުރު ދޮރަށް ގޮސް މިހެން ހަދާލީމަ ރަނގަޅުވާނެތަ؟ އިސްކުރު ދޮރަށް ގޮސް އެހެން ހަދާލީމަކަށް ރަނގަޅެއް ނުވާނެ. އޭރުން ފެނެއް ނުޖެހޭނެ މިތާކުވެސް. އެހެންވީމަ އެއްވެސް ކުއްޖަކު މާގަނޑުން މިހެން ފެން ޖަހާލާފަ، އިސްކުރު ދޮރަށް ގޮސް މިހެން، މިހެން، މިހެން ހަދާލާފަ ދެން ނުވާނެ އެގޮތަށް ވުޟޫ ކޮށްގެންނެއް. ވުޟޫ ގޯސްވެއްޖިއްޔާ ނަމާދު ޞައްޙަވާނެތަ؟ ނުވާނެ. އެހެންވީމަ ވުޟޫ ޖެހޭނެ ރަނގަޅު ކުރަން. أسبغ الوضوء. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން، أسبغ الوضوء. ތިޔަބައިމީހުން ވުޟޫ ފުރިހަމަ ކުރާށޭ. ވުޟޫ ފުރިހަމަ ކުރާށޭ. އެއަށްފަހު ވާތު ފައި ދޮންނާނެ. ދެން އޮތީ ވަރަށް މުހިއްމު ކަމެއް. ވުޟޫ ދުޢާ. ވުޟޫ ދުޢާ ކިޔަން ޖެހޭނެ އޭގެ ފަހުގަ. މާދަމާ އެހެންވީ އަޅުގަނޑު ފަށާނީ ޚުއްފުގަ ފެންފޮހޭ ހިސާބުން. މިއަދު އޮތީ އެހެންވީމަ މިހާރު މިއަދުގެ އެންމެ މުހިއްމު ބައި އިނގޭ. އެހެންވީމަ އިއްޔެ ޙަދީޘްތައް ދަސްކޮށްފަ ހުރި ކުދިންނާ، އިއްޔެ ފިލާވަޅުތައް ރަނގަޅަށް މުރާޖަޢާކޮށްފަ ހުރި ކުދިން މިހާރު އެ ކުދިންނަށް އިނާމު ލިބޭނެ އިންޝާﷲ އިނގޭ. ކޮބާ އިނާމު؟ އިނާމު އެބަ ވަރަށް ބައިވަރު އިނާމު އިނގޭ. ވަރަށް ގިނަ ލާރި ލިބޭނެ އިންޝާﷲ ހަމަ. އިނގޭ އަދި އެބަ ވަރަށް ބޮޑު އިނާމެއް. އީދު ދުވަހު އޮންނާނެ ބޮޑު އިނާމު. އީދު ކުޅިވަރު ކުޅުން އޮންނާނެ މި ހުރިހާ ކުދިން އީދު ކުޅިވަރުގަ ބައިވެރިވާނެ. ހުރިހާ ކުދިންނަށް އޮންނާނެ އަދި ބޮޑެތި އިނާމުތައް އެބޮތް. އިނގޭ؟ ވަރަށް ބޮޑު ރަސްމިއްޔާތެއް އޮންނާނެ އީދު ދުވަހު އިންޝާﷲ. ވަރަށް ބޮޑު ރަސްމިއްޔާތެއް އޮންނާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ޖެހޭނެ ކަންފަތުން އަޑުއަހަން ތިބެން. ކުލާހުގަ ވާހަކަ ދެއްކީމަ އަނެއްކާ ޖެހޭނެ ގެޔަށް ގޮސް ވީޑިއޯ ބަލަން. އަންހެން ފިރިން ވަކިން މިހިރީ. އަންހެން ފިރިން. މިއަދު މިއޮތީ ގާލްސް ވެސް ވަކިކޮށްލާފަޔޯ. މިއޮތީ ގާލްސް ވެސް ވަކިކޮށްލާފަ މިއަދު އިނގޭ. އެހެންވީމަ ފުރަތަމަ ދަޅުން މިއަދު މި ނަގަނީ އިނގޭ. އެހެންވީމާ، އެއްވެސް ކުއްޖަކު އަތް ނުނަގާ މިތަނުގަ އިނިއްޔާ ޖެހޭނެ އަތް ނަގަން. އެހެން އަނެއްކާ އެކޮޅުން ޖަހާނެ އެބްސެންޓު ކަމަށް. އޭރުން ހާޒިރެއް ނުއެއް ލިބޭނެ. އަތް ނަގަން ޖެހޭނެ. ޖަވާބު ނޭނގިއްޖެ ބުނާނީ ޕާސް ކޮށްލާށޭ. 190. 190. 190. ނެތް ކުއްޖެއް ވެއްޖިއްޔާ ލާނީ މިފަހަރު ސިޓީ އުރަޔަކަށް. އޭރުން އެނގޭނެ. އިނގޭ؟ ނެތް ކުދިން ލާނަން މީޗަށް. އެބައިންތަ 190؟ ދެން ފަހުން ބަހައްޓާން ޖެހޭނެ މިއްޗި ނަގާ. 190 އެބައިންތަ؟ ނެތް. ނެތްދޯ؟ ނެތް. 160. 160. 160 އިން އޮތީ ސުވާލަކީ، އިސްތިންޖާ ކުރުމަކީ ކޮބާ ހެއްޔޭ؟ އަދި އިސްތިޖުމާރު ކުރުމަކީ ކޮބާ ހެއްޔޭ؟ އިއްޔެ ކިޔެވިން އިސްތިންޖާ ކުރުމަކީ ކޮބާކަން، އިސްތިޖުމާރު ކުރުމަކީ ކޮބާކަން. ކޮބާ؟ ހަނދާނަކަށް ނާދޭ. އެ؟ ހަނދާނަކަށް ނާދޭ. އެހެން ފަހަރަކަށް މި ބައިންދަނީ އިނގޭ. އެބަހުރިތަ ކުދިން ހަނދާން އިސްތިންޖާ ކުރުން؟ އެހެން މިހާރު މި ނަގަނީ އެހެން ގަނޑުކޮޅެއް އިނގޭ. ދެން ނަގާނީ އެކަމަކު އެހެން ބަޔަކުން އިނގޭ. 106. 106. ކޮބާ އިސްތިންޖާ ކުރުމަކީ އިސްތިޖުމާރު ކުރުމަކީ؟ ކޮބާ ތެދުވެބަލަ. އިސްތިންޖާ ކުރުމަކީ ކޮބާ؟ ތެދަށް ނޭނގެ؟ އިސްތިންޖާ ކުރުމާ އިސްތިޖުމާރު، އެހެންވެގެން ސޯ ބުނީ އަޑުއަހަން ތިބެއްޗޭ، ނޯޓު ކޮށްލައްޗޭ. 187. 187 ކޮބާ؟ ކޮބާ އިސްތިންޖާ ކުރުމަކީ، ކޮބާ އިސްތިޖުމާރު ކުރުމަކީ؟ ކޮބާ އިސްތިންޖާ ކުރުމަކީ؟ ކޮބާ އިސްތިޖުމާރު ކުރުމަކީ؟ ހަނދާނެއް ނެތް. ހަނދާނެއް ނެތް. އެހެން ކުއްޖަކަށް އިނގޭ. ހަނދާންކޮށްގެން ތިބެއްޗޭ ހުރިހާ ކުދިން. އިނގޭ؟ ހަނދާންކޮށްގެން ތިބެއްޗޭ. ހަނދާން ހުރި ކުއްޖަކަށް ނުޖެހިއްޖިއްޔާ ދެން މިފަހަރު ބަލާފަ އެހެން ސުވާލަކަށް ދާނީ. 180 ކޮބާ؟ ކޮބާ އިސްތިންޖާ ކުރުމަކީ؟ ދެން އިސްތިޖުމާރު ކުރުމަކީ؟ އިސްތިންޖާ ކުރުމަކީ ތެތް އެއްޗަކުންތަ ނޫނީ އެހެން ނަމެއްތަ ކިޔާނެ؟ ކީކޭ ކިޔާނެ؟ ފެނުން ދޯ؟ ވަރަށް ރަނގަޅު. އިސްތިންޖާ ކުރުމަކީ ފެނުން ސާފު ކުރުން، އިސްތިޖުމާރު ކުރުމަކީ ހިކި އެއްޗެއް ބޭނުންކޮށްގެން ނަޖިސް ސާފު ކުރުން. ވަރަށް ރަނގަޅު. އެހެންވެ އިސްތިންޖާ ކުރުމަކީ އެއީ. އެހެންވީމާ އިނާމު މި ލިބުނީ 180. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. 180 ވަރަށް ރަނގަޅު. 180 އެބުނީ އިސްތިންޖާ ކުރުމަކީ. ހަނދާން ކުރައްޗޭ އެހެންވީމާ. ދެން ދުވަހަކު ވެސް ސުވާލު ކޮށްފާނަން އިނގޭ. ހަމަ އެ ސުވާލު ރިޕީޓް ވެދާނެ ޓެސްޓުގަ ވެސް. ޓެސްޓުގަ ވެސް އައްސާނެ އެ ސުވާލު. އިސްތިޖުމާރު ކުރުމަކީ ފެނުން ސާފު ކުރުމެއް. ރަނގަޅުތަ؟ އިސްތިޖުމާރު ކުރުމަކީ ފެނުން ސާފު ކުރުން. ރަނގަޅުތަ އިސްތިޖުމާރު ކުރުން؟ ނުބައި. އެހެންވީމަ ޓެސްޓުގަ އައްސާނެ އިނގޭ އެ ސުވާލު. 186. 186 ކޮބާ؟ 186 އާ ކުރަން އޮތް ސުވާލަކީ، ނަޖިހެއް ނުވަތަ ޖަނަވާރެއްގެ ކަށި ބޭނުންކޮށްގެން އިސްތިޖުމާރު ނުކުރެވޭނެ ކަމުގެ ދަލީލެއް ކިޔަންވީ. ޙަދީޘް އިއްޔެ ދަސްކުރަންދޭ. ޙަދީޘް ދަސްކުރިން؟ ދަސްކުރިންތަ ޙަދީޘް؟ ޕާސްކޮށްލަންވީ. ދަސްކުރި ކޮން ކުދިން ދަސްކުރި ޙަދީޘް؟ ޙަދީޘް ދަސް ނުކުރޭ ހުރިހާ ކުދިންނެއް. ޙަދީޘް އޭނަ ދަސްކުރަން އިނގޭ، އޭރު ރަނގަޅުވާނެ. 147، 143. ކޮ 143، ބޯއިސް ބައިން. 143. ޙަދީޘް ދަސްކުރިން؟ ޙަދީޘް ދަސްކުރަން ޖެހޭނެ އެހެންވީމަ އިނގޭ، މީގެ ފަހުން ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކޮށްގެން އަންނަ. އަނެއްކާވެސް މިދަނީ އެހެން ކުދިން ކޮޅަށް އިނގޭ. 123 ކޮބާ؟ 123 ކޮބާ؟ 123 ކޮބާ؟ 123 އެއް ނެތް ދޯ؟ ނާންނަ ކުދިން ލާނީ މިޔަށް. 116. ކޮބާ 116؟ 116 ވެސް މީ ނާންނަ ކުއްޖެއް ދޯ؟ 175. 175. 188. 188 ކޮބާ؟ 191. 191 ކޮބާ؟ ތެދެއް؟ ލިބިއްޖެ އެއްފަހަރު. އެއްފަހަރު ލިބިއްޖެ ދޯ؟ 182. އެއްފަހަރު ލިބިއްޖެތަ؟ އެއްފަހަރު އަތް ނެގިން ދޯ؟ ކޮބާ ޙަދީޘް ދަސްކުރިން؟ ޙަދީޘްގަ މި އޮތީ ނަޖިހެއް ނުވަތަ ޖަނަވާރެއް ކަށި ބޭނުންކޮށްގެން އިސްތިޖްމާރު ނުކުރެވޭނެ ކަމުގެ ދަލީލު. ދަސްކުރިން؟ ކިޔަން އާދެ. ކޮބާ؟ ކުރިއަށްޖެ، ކުރިއަށްޖެ. ކޮބާ؟ ކޮބާ ދަލީލު ކިޔާ؟ އާދެ މިކޮޅަށް. ދަލީލު. ނުކުރާށޭ. މާޝާﷲ، ވަރަށް ރަނގަޅު. لا تستنجوا بالروث ولا بالعظام فإنه زاد إخوانكم من الجن. ދޯ؟ ވަރަށް ރަނގަޅު. ޙަދީޘް ދަސްކޮށްފި. އިނގޭ؟ މާނައަކީ ކޮބާ؟ ޖަނަވާރުގެ ނަޖިހެއް ބޭނުންކޮށްގެން، ނުވަތަ ކަށި ބޭނުންކޮށްގެން. 182އަށް އެހެންވީމަ. ވަރަށް މޮޅު. އެހެންވީމަ މިހާރު އިނގޭނެ، އިނގޭ ދަސްކުރި ކުދިން މިހާރު އެހެންވީމަ އަޑުއަހަން ޖެހޭނެ. 109. 109. 109އަށް އޮތް ސުވާލަކީ، ވުޟޫގެ މާތްކަމާ ބެހޭ ދަލީލެއް ކިޔަންވީ. ވުޟޫގެ މާތްކަމާ ބެހޭ ދަލީލެއް އެނގޭ؟ ނޭނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ޖެހޭނެ ގެއަށް ގޮސް މަންމަމެން އަތުގަ ހުންނާނެ ފޯނުގަ ދަސްކުރަން. އޭތި ޖެހޭނެ ދަސްކޮށްލަން އިނގޭ؟ ކޮން ކުދިންނެއް ދަސްކުރީ ވުޟޫގެ މާތްކަމާ ބެހޭ ދަލީލު؟ އެހެންވީމަ ގާލްސްގެ ތެރެއިން އިނގޭ. 159. ކޮބާ 159؟ ދަސްކުރިން ދަލީލު؟ ދަސްކުރިން؟ ވުޟޫގެ މާތްކަމާ ބެހޭ ދަލީލު. ވަރަށް ކުރުކުރު ތިން ކަލިމަ. ކޮބާ؟ ދަސްކުރިން؟ ހަނދާން ނެތް ދަސްކުރާކަށް ދޯ؟ 149. 149 ކޮބާ؟ 149. އަތްނަގާ. އެބަ އިން މި ތަނުގަ 149. ދަސްކުރިންތަ ޙަދީޘް؟ ދަހެއް ނުކުރެވޭ. ކޮން ކުދިންނެއް ދަސްކުރީ؟ ކޮން ކުދިންނެއް ދަސްކުރީ؟ މަޑުކުރޭ. 147 ކޮބާ؟ 147. ދަސްކުރިން؟ ދަސްކުރި ކުއްޖެއް، ދަސްކުރި ކުއްޖެއް ކޮބާ؟ މަޑުކުރޭ. އެންމެ ސުވާލު މިފަހަރު ސިލެކްޓް ކުރާނީ އިނގޭ. ކިޔާބަލަ ޙަދީޘް. އެހެން، އެވެސް އެއް ދަލީލު ދޯ؟ ދެން އެއް ދަލީލަކީ؟ މައްސަލަ ތި ދަލީލު ވެސް ރަނގަޅު. އަދި އިންނާނެ އެއް ދަލީލު، ޙަދީޘެއް. ވުޟޫގެ މާތްކަމާ ބެހޭ. އެހެންވީމަ، އެނގިނާ، إن الله يحب التوابين ويحب المتطهرين. އެވެސް ދަލީލެއް ދޯ؟ އެކަމަކު ދަސްކުރަން ދިން ދަލީލަކީ ކޮބާ؟ އެހެންވީމަ، މާނަ އެއްކޮށް، މާނަ އެއްކޮށް ކިޔާ. މާނަ. މަޑުކުރޭ، މަޑުކުރޭ. 134. 134 ކިޔާދެންވީ. ނިޔަތަކީ ހިތުގެ ޢަމަލެއް ކަމުގެ ދަލީލު. ނިޔަތަކީ. ދަލީލު، ދަލީލު. ދަލީލު ކިޔަންޖެހޭނެ ޙަދީޘާ އެއްކޮށް. ކޮބާ؟ ކޮން ކުދިންނެއް ދަސްކުރީ؟ މިފަހަރު ސާދޭނަ ގާލްސް ކުދިންގެ ތެރެއިން ކުއްޖަކަށް. އަނާ، ބޯއިސްގެ ތެރެއަށް. ދެންމެ ދިނިން ދޯ ގާލްސްއަކަށް. މާނަ އެއްކޮށް ކިޔާދޭ ކުއްޖެއް ޖެހޭނެ އަތް ނަގަން އިނގޭ. މަޑުކުރޭ. މަޑުކުރޭ. އިނާމު ލިބިއްޖެ އެއްފަހަރު. އެއްފަހަރު ލިބިއްޖެ އިނާމު. ސަބަބުން އިނާމު ލިބޭ ކުދިން ޖެހޭނެ މަޑުކޮށްލަން. އިނާމު ނުލިބޭ ކުއްޖެއް، އަދި އިނާމު ނުލިބޭ ކުއްޖެއް މަޑުކުރޭ. ފަހަތުން، ފަހަތުން. ފަހަތުން. ފަހަތުން ކިޔާބަލަ. އިނާމު ލިބިއްޖެތަ؟ ދަސްކުރިން؟ ކިޔާ. މާނަ؟ ކީކޭ؟ މާނަ ދެން ނުކުރަން. އެންމެ ފަހަތުން ކިޔާބަލަ. ވަރަށް ރަނގަޅު. إنما الأعمال بالنيات. ހަމަ ކަށަވަރުން ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. ކިތައް ނަންބަރު؟ 111. 111. 111. ވަރަށް ރަނގަޅު. 111 ބުނަނީ إنما الأعمال بالنياتގެ މާނައަކީ ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. 174. އެބަހުރި ވަރަށް ފަސޭހަ ސުވާލު ވެސް އިނގޭ. 174 ކޮބާ؟ 174. 174. 153. 153 ކިޔާދެންވީ. މަތިމަހަށް އޮތް ޙުކުމަކީ ކޮބާތޯ؟ ތުނބުޅިއަށް އޮތް ޙުކުމަކީ ކޮބާތޯ؟ ދެން މަތިމަހަށް ކިހިނެއް ހަދަން ޖެހޭނީ؟ ކީކޭ؟ ބައިލަން ޖެހޭނީ. ތެދެއް، މަތިމަސް ބައިލަން ޖެހޭނީ. ވަރަށް ރަނގަޅު. ތުނި ކުރަން ޖެހޭނީ. މަތިމަސް ތުނި ކުރަން ޖެހޭނީ ތުނބުޅިއަށް. ތުނބުޅިއަށް މާފު ކުރަން ޖެހޭނީ. ވަރަށް ރަނގަޅު. ކިތައް؟ 153 ދޯ؟ 153 ޖަވާބު ދިމާކޮށްފި. ފަހު ސުވާލު އިނގޭ. ފަހު ސުވާލު. ބޯއިޒްގެ ތެރޭ މިފަހަރު އިނގޭ. 151. 151. މިފަހަރު ދިމާ ކުރަން އިނގޭ. ފިޠުރަތުގެ ސުންނަތްތަކުގެ ތެރެއިން ދެ ކަމެއް ބުނަންވީ. ފިޠުރަތުގެ ސުންނަތްތަކުގެ ތެރެއިން ދެ ކަމެއް. ފިޠުރަތުގެ 10 ސުންނަތް ކިޔެވިން އިއްޔެ. އޭގެ ތެރެއިން ދެ ކަމެއް. ނޭނގެ ސަރަކަށް. މަޑުކުރޭ. މަޑުކުރޭ، މަޑުކުރޭ، މަޑުކުރޭ. 157 ކޮބާ؟ 157 ކޮބާ؟ ފިޠުރަތުގެ ސުންނަތުގެ ދެ ކަމެއް. އެހެން ކަމެއް، އެހެން ކަމެއް. މިހާރު އޭތީގެ ސުވާލު ކޮށްފީމެއްނު. ނިޔަފަތި ކެނޑުން. ކީއްކުރުން؟ ވަރަށް ރަނގަޅު. ޖަވާބު ދިމާކޮށްފި. މަތިމަސް ކުރުކުރުމާ، ތުނބުޅި ދިގުކުރުމާ، ނިޔަފަތި ކެނޑުމާ. ތިން ކަންތައް ކިޔާދީފި. އެންމެ ރަނގަޅު. 157 އެހެންވީމާ އިނާމެއް ލިބިގެން މިއަދުގެ ޕްރޮގްރާމް އިންޝާﷲ މިއަދު މި ނިންމާލީ. އެހެންވީމާ ހުރިހާ ކުދިން ވެސް ދަލީލުތައް ދަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހުރިހާ ކުދިން މިހާރު ތިބެނީ އަޑު ނާހާ. ގެޔަށް ގޮސް މުރާޖާއެއް ނުކުރޭ. އެހެންވީމަ ކަމަކު ނުދާނެ. އަޑުއަހަން ޖެހޭނެ، ނޯޓު ކުރަން ޖެހޭނެ، ގެޔަށް ގޮސް މުރާޖާ ކުރަން ޖެހޭނެ. އިނގޭ؟ އަޑުއަހައްޗޭ. އެހެންވީމަ ހުރިހާ ކުދިން އިށީނދެ ތިބޭނީ. މިއަދު ދާނީ އުސްތާޛުން ފޮނުވާލީމަ. އުސްތާޛުން ފަހަރަކު ލައިންއެއް ފޮނުވާލާނެ. ފަހަރަކު ލައިންއެއް ފޮނުވާލީމަ ދާނީ. އިނގޭ؟ އަޑުގަދަ ނުކުރާތި އެއްވެސް ކުއްޖެއް. މާދަމާ އަންނަން ދަލީލުތައް ދަސްކުރަން. އެހެންވީމަ މާދަމާ، އުސްތާޛު މާދަމާ ދޭނީ ހުރިހާ ދަލީލަކުން. އެއްވެސް ސުވާލެއް ނުކުރާނެ ދަލީލުން ބޭރަކުން. ހަމަ ހުރިހާ އެއްޗެއް ފެށިގެން އައިސް ހުރި ހުރިހާ ދަލީލުތަކެއް ކިޔުއްވާނަން. އޯކޭ. އެހެންވީމަ މާދަމާ އަންނައިރު ދަލީލުތައް މާދަން ދޭނަން ތަންކޮޅެއް ގިނައިން އިނާމު. އޯކޭތަ؟ މާދަން ދޭނަން ހަތް އިނާމު. އޯކޭ. ހަތް އިނާމު ދޭނަން، ހަތް އިނާމު ދޭނަން ހުރިހާ ކުދިން ޖެހޭ ދަލީލުތައް ދަސްކޮށްގެން އަންނަން. އޯކޭ. އެހެންވީމަ ހަތް ކުދިންނަށް ދޭނަން ސާ ދަލީ އުސްތާޛު. އިނާމު ލިބިފަ ހުރި ކުދިންނެއް ނޫން. އިނާމު ލިބިފަ ހުރި ކުދިންނަށް އަންނަ ހަފްތާ ދޭނަން ފުރުސަތެއް. އިނގޭ؟ އެހެންވީމަ އިނާމު ހުރިހާ ކުދިން ޖެހޭނެ ދަލީލުތައް ދަސްކޮށްގެން އަންނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. އުސްތާޛު ފޮނުވާލި ލައިންތައް ދާނީ ވަކި ވަކި. އިނގޭ؟